오해 열받아서 친구였어. 얼굴이 안 보이니까 화난 줄 알았어. 이거 바람처럼을요. 우리 기타로만 들어갈 때는 그 약간 바람 이렇게 내뱉는 소리 말고 그냥 바람처럼 신하영 씨, 치마가 너무 이뻐. 치마가 너무 이뻐. 반짝반짝해 치마가 아주 그냥. 아니 근데 이거 아니 이거 몇 번째인데? 아 오빠 신어줬는데 왜 안 들어갔어? 아 이게 안 되죠. 우리가 세게 들어가죠. 왜냐면 이게 이 소리를 내서 이렇게 딱 하려고 하니까 그냥 힘차게 들어갑시다. 우리 바람처럼. 바람처럼 우리를 덮으소서 하늘처럼 위게 하소서 두려움과 상함을 만지소서 주의 능력 다시 회복시키소서 바람처럼 바로 들어가요. 우리 다시 한 번만 더 할게요. 진짜 죄송해요. 그러니까 주의 능력 다시 회복시키소서 바람처럼 이렇게 들어가야 돼요. 바로. 우리 네. 브레이크를 두 번째 따기로 하지 않았어? 두 번째야? 아 이게 브레이크 있었지 두 번째. 네, 두 두 번. 번째인 거 아 같아. 이게 두 브레이크인 거 두 아니야? 번째. 이게 뭐지? 어떤 브레이크지? 능력 하나 둘셋넷 하고 브레이크 넷의 브레이크야? 이거 주행. 형은 깔짝깔짝 쳐주셔야 돼. 뭔지 알죠? 알았어. 두 번째 브레이크. 오케이 오케이. 다시 회복시키소서 이렇게였어요. 아 오케이 알았어. 한번 해볼게요. 해봐. 아 이게 브레이크구나. 바람처럼 우리를 덮으소서 형 이거를 이럴 때 아직 두려움과 상함을 만지소서 주의 능력 다시 회복시키고 여기서 깔짝깔짝 그렇죠. 우리를 덮으소서 강물처럼 흐르게 하소서 두려움과 상함을 만지소서 주의 능력 다시 회복시키소서 연약함이 더 이상 행하신 주님의 권능 아래서
자, 간절 8마디 하고요, 형. 그러면 죽어요. 뭐야? 나 목소리 소리가 들어. 누가? 은지야 이거 뭐야? 한 8마디 한번 해봐봐. 여보세요, 이장님. 은지야 비두 번 할 때 그때부터 간지 8마디 한번 해봐봐. 말 걸어가지고 악기팀 아 치지 말라는 거야? 가실 때 랩해도 되겠는데? 아니 빠지라는 얘기야? 악기팀은 마지막에 거의 이 곡이 끝난다 생각할 정도로 느려지면서 끝나면 돼요. 아니 빠지면 되는 거잖아 아무거나. 예스. 다시 한번 해봐봐. 시간 많이 있어. 다시 해봐봐. 구원자의 수 여기 할게요. 셋. 바람처럼 우리를 덮으소서 강물처럼 흐르게 하소서 두려운 것을 만지소서 주의 능력 주의 복수시소서 바람처럼 우리를 덮으소서 강물처럼 흐르게 하소서 두려운 사랑을 가지소서 주의 저기 은지야 마지막 한번 돌아봤을 때 두려움과 상함을 만지소서에서 끝낼게.